ప్రభువును రక్షకుడైన యేసుక్రీస్తు నామమునకే సమస్త మహిమ ఘనత ప్రభావములు యుగయుగములు కలుగునుగాక. నా ప్రియమిత్రులారా, మీరందరూ కూడా మన యేసుక్రీస్తు వారి దివ్యనామములో అందరూ సౌఖ్యముగా ఉన్నారని, ఆయన అనుగ్రహించినటువంటి కృపకు మీరు పాత్రలుగా ఉన్నారని నమ్ముచు నా దేవుణ్ణి ఎంతైనా ఘనపరుచు ఉన్నాను. దయతో విన్నపం ఆలకించండి. మీ యొక్క ప్రార్థన విన్నపాలు మీ యొక్క కామెంట్స్ రూపంలో తెలియచేయవలసిందిగా కోరుతూ ఉన్నాం. మీ కొరకు ప్రార్థన చేయడానికి మేము సిద్ధముగా ఉన్నాం కనుక మీ ప్రార్థన విన్నపాలు పంపించండి. మన దేవుడు అనుగ్రహించినటువంటి మేలులను మీరు చూడండి. కనుక ఈ సమయంలో ఈ విజ్ఞాపనను ఆలకించి మీ విన్నపాలు, మీ ప్రార్థన విన్నపాలు పంపించవలసిందిగా ప్రభుపేట మనం చేస్తూ ఉన్నాం. రైట్, ఈ సమయంలో కొన్ని మాటలు ప్రభు అనుగ్రహించినటువంటి మాటలను మనం ఆలకించుదాం. ముందుగా మనం తెలుసుకున్న రీతిగా మన దేవుడు రక్షించేవాడు, భయములన్నిటిలో నుండి రక్షించేవాడు, మనకున్న సమస్తమైన వాటి నుండి, ఆయన అప్పుల నుండి కానీ, హింసల నుండి కానీ, శత్రు భయం నుండి కానీ రక్షించేవాడని ముందు వీడియోలో మనం తెలుసుకున్నాం. మీ వద్దకు ఆ వాక్యం వచ్చి ఉన్నది. అయితే ఈ సమయంలో ఇంకో అతి ప్రాముఖ్యమైనటువంటి విషయం ఏంటంటే, రక్షించేవాడే మన దేవుడు, కానీ మన ఆత్మను కూడా రక్షించేవాడండి. ఈ యేసుక్రీస్తు వారు మన ఆత్మను కూడా రక్షించేవాడు. అందుకోసమనే మత్తయి సువార్త 1వ అధ్యాయము 21వ వచనంలో రాయబడుతుంది, ఆమె యొక్క కుమారునికను తన ప్రజలను వారి పాపముల నుండి ఆయనే రక్షించును గనుక ఆయనకు యేసు అను పేరు పెట్టుదు అని. చూడండి, మన పాపముల నుండి రక్షించే దేవుడు ఆయన. పాపమునకు జీతము మరణము. మరణము సామాన్యమైనది అయితే పర్లేదు. ఈ యొక్క లోకంలో పుట్టిన వారందరూ మరణించవలసిందే. పుట్టినవాడు గిట్టక తప్పడు అన్నట్లుగా ప్రతి ఒక్కరూ కూడా మరణించవలసినదే. ఈ శరీరాకారంతో పుట్టిన ప్రతి ఒక్కరూ మరణించవలసిందే. అయితే భయంకరమైన మరణం ఇంకొకటి ఉంది. అక్కడ అగ్ని ఆరదు, పురుగు చావదు. ఆ యొక్క నరకంలో నుండి కూడా రక్షించగలిగిన సమర్థుడు ఎవరు అంటే నా యేసుక్రీస్తు ప్రభువు. కనుక గుర్తుపెట్టుకోండి ఈ విషయాన్ని. మీరు రక్షించబడాలి, మీ ఆత్మ రక్షింపబడాలి అంటే దయతో యేసుక్రీస్తు వారిని అంగీకరించండి. మీ యొక్క ఆత్మను, మీ యొక్క శరీరమును, మీ హృదయములో ప్రభు అయిన యేసుక్రీస్తు వారిని అంగీకరించినట్లయితే మీరు నరకం నుండి తప్పించబడతారు. మీ యొక్క బాధల నుండే కాదు, ఈ భయంకరమైన రెండవ మరణము నుండి తప్పించబడతారు. నరక కూపము భయంకరమైనది. యేసుక్రీస్తు వారు చాలా స్పష్టంగా చెప్పారు అక్కడ, అగ్ని ఆరదు, పురుగు చావదు, మన ప్రాణము కొట్టుమిట్టాడుతూ ఉంటుంది. అంత భయంకరమైనటువంటి ఆ నరకములో నుండి తప్పించబడాలి అంటే యేసుక్రీస్తు వారు ఒక్కరే మనలను రక్షించగలిగిన దేవుడు. కనుక మనలను రక్షించగలిగినటువంటి దేవుడై ఉన్న మన యేసయ్య వైపు తిరగవలసిందిగా ప్రభుపేట మీకు మనవి చేస్తూ ఉన్నాను. మీ పాపముల నుండి రక్షిస్తాడు, నరకము నుండి మిమ్మల్ని తప్పిస్తాడు. మిమ్ములను నరకములోనికి ప్రవేశింపకుండా పరలోక రాజ్యంలోనికి మిమ్ములను ప్రవేశింపజేస్తాడు. కనుక ఈ విషయాన్ని మీరు జాగ్రత్తగా ఆలకించవలసిందిగా, మీరు గుర్తుపెట్టుకోవాల్సిందిగా ప్రభుపేట మనవి చేస్తూ ఉన్నాను. ఎందుకంటే మన దేవుడు రక్షించేవాడు, ఈ నరకం నుండి రక్షించేవాడు. అక్కడ ఒక శతాధిపతి, ఒక జైలాధికారి దేవుని యొక్క దాసులతో ఒక మాట అంటాడు, అయ్యా, రక్షణ పొందుటకు నేనేమి చేయవలను అని. రక్షణ పొందుటకు ఏమి చేయవలను అని అనగానే వెంటనే, నీవు ప్రభు అయిన యేసుక్రీస్తునందు విశ్వాసం ఉంచుము, అప్పుడు నీవును నీ ఇంటి వారును రక్షింపబడదు. కనుక నీవు రక్షింపబడాలి, నీ యొక్క ఆత్మ చనిపోయిన తర్వాత నీ ఆత్మ కూడా రక్షింపబడాలి అంటే యేసుక్రీస్తు వద్దకు రా. యేసయ్య నిన్ను రక్షించుటకు తన చేతులు చాచి ఆ యొక్క కలువరి శిలువలో ప్రాణం పెట్టి ఉన్నాడు. నీ కొరకు మరలా నిన్ను ఆ పరలోక రాజ్యము చేర్చుటకు మృత్యువును జయించి నరకపు కూపము నుండి నిన్ను తప్పించడానికి నిన్ను ఆహ్వానిస్తూ ఉన్నాడు యేసయ్య. దయతో యేసుక్రీస్తు వారిని అంగీకరించు, ఆ నరక కూపము నుండి తప్పించబడు. నీవు, నీ కుటుంబము ఆ యొక్క స్వర్గములో అనగా పరలోక రాజ్యములో నీవు సంతోషముగా యుగయుగములు నీ దేవునితో కలిసి ఆనందిస్తావు. కనుక దేవుని ప్రియమైన వారులారా, మనమందరం కూడా దేవుని స్వరూపంలో చేయబడిన వారమే. కనుక దయచేసి మీరు ఆలకించండి ఈ విషయాలను.
గుర్తుపెట్టుకోండి, మన దేవుడు, మన యేసు దేవుడు మనలను నరక కూపం నుండి తప్పించుటకు సమర్థుడు. కనుక ఈ విషయాన్ని జ్ఞాపకం ఉంచుకొని మన యేసయ్య వైపు తిరగవలసిందిగా యేసుక్రీస్తు వారిని మీ స్వరక్షకునిగా అంగీకరించినట్లయితే మీరు నరకం నుండి తప్పించబడి ఆ స్వర్గములోనికి ప్రవేశింపబడి ఆ యుగ యుగములు మన దేవుడైన యేసుక్రీస్తుతో జీవించగలుగుతారు. కనుక ఈ విషయాలన్నీ కూడా మీరు బలపరచబడ్డారని విశ్వసిస్తూ మీరు యేసుక్రీస్తు వారిని అంగీకరించి పరలోక రాజ్య వారసులు అగునట్లు ప్రభువు అట్టి కృప మీకును మనందరికీ అనుగ్రహించి మనలను దీవించునుగాక. ఆమేన్.